자, 이자님 어서 오세요. 네, 환영합니다. 반갑습니다. 요즘 어떻게 잘 지내고 계셨죠? 네, 사이토푸드 덕분에 잘 지내고 있습니다. 진짜요? 너무 감사하고요. 사이더푸드 덕분이라고 하셨는데 네. 사이더푸드 덕분에 뭐가 좋아지셨죠? 일단은 제가 고질적인 집안에 갖고 있는 그 유전자 그 수전증, 수전증이 있었어요. 수전증으로 이제 나았고, 증상이 많이 좋아지셨군요. 나이가 들면서 그게 심해지면서 증상이 심해지면서 또 술을 마시면 마비되니까 자꾸 술을 찾게 되고. 대표님 제가 술을 좋아하는 거 알고 있었어요. 그래서 술을 드셨구나. 네. 이거 몰랐었어요. 그러다 보니 더 이제 떠는 게 더 심해졌고. 그러면 수전증이라고 하는 건 손을 떠는 질환인데 그러면 술을 마시면 손이 안 떨려요? 그 순간만큼 마실 때만큼은 술을 그 다음 날은 더 심해지고 그게 반복되다 보니 이제 나이가 먹어가면서 더 이제 손 떠는 게 더 심해지는 거예요. 그러면 손을 떨면 옆에 사람들이 좀 인식하죠. 된다. 친구들 널림도 좀 받아줄 수 있고. 진짜 진정한 친한 분은 얘기를 해주고 그냥 알면서 이제 말 안 하는 사람도 많고. 그러면 또 특히 이쁜 여자의 입장에서는 그게 스트레스로 오겠네요. 이쁘진 않지만 아름다우세요. 그런데 그러면 이자님 그 사이더푸드를 제가 전날은 9월 초 정도에 해드린 것 같은데 근데 그때는 그냥 어느 정도 관심 없이 관심 없이 그냥 하다가 자료를 많이 보내주셨잖아요. 네네네. 네, 그러면서 진짜 있을 수 있을까? 병원에서도 뇌에 문제가 있다 하니 의심반 하면서 그러면서 이제 집중 복용한 게 음용한 게 한 10월 달 네네. 그때부터 하다 보니 어느 날 갑자기 손이 안 떨고 그리고 또 어떤 그 역류성 식도염 때문에 잠을 못 자는 거 한 10분 동안 누우면 기침하는 그런 역류성 식도염도 있으셨고 그런 것도 개선되고 그리고 발톱에 무좀도 개선되고 무좀도 있으셨고 모든 게 수분병이 많으신데요? 네, 많죠. 네네. 그리고 이제 지금은 이제 볼톡스 부작용으로 이제 얼굴에도 이제 염증이 나오고 있고 그러다 보니 이제 그 내 몸의 변화를 느끼는 게 주변에 사람들이 이제 피부도 막 좋아졌다 그러고 이제 영양제도 안 먹고 있는데 또 에너지도 막 많아지고 더 건강해지는 느낌. 그럼 이지아님은 수전증 그리고 역류성 식도염 그리고 또 무좀 그리고 피부염 이런 것들이 좋아지셨다고 하셨는데 그러면 사이더푸드를 하루에 어느 정도 드셨어요? 얼마만큼 이 한 병 갖고 그러니까 이틀? 그러면 하루에 반병 정도를 물은 어느 정도 드셨어요? 물은 한 5병 정도, 4병에 5병 정도 수시로 한 2리터 정도를 항상 갖고 매일매일 다니고. 꾸준히 드셨는데 그러면 기간은 어느 정도 돼서 내가 수전증이 멈췄다는 걸 느끼셨나요? 그러니까 집중 복용하기 10월, 11월, 12월 그러니까 요 사이에 2, 3개월 사이. 그 사이에 이제 멈춘 거죠. 수전증도 이게 안 떨게 됐고 나온 거죠. 이렇게. 그럼 그걸 언제 내가 좋아졌다라고 하는 걸 어느 순간에 확 느끼신 거예요? 아니면 언제 그걸 인지를 하셨죠? 그냥 서서히. 그러니까 어떻게? 기침도 어느 날 갑자기 기침 안 나오네? 이것도 어느 날 갑자기. 네네. 또 최근래죠. 그리고 수전증도 누가 옆에서 손 안 떠네? 주변 지인분들 다 그래서 아시니까. 그것도 인지했고 나는 몰랐고 그렇죠. 그리고 발톱은 한 1년 전에 갑자기 이게 발톱이 새카매지는데 이게 바이러스라 하는데 이게 2달에 한 번씩 내가 패티큐어를 하니까 그러니까 12월 달까지도 있었거든요. 근데 이번에 2월 달 갔을 때 하얗게 아무 색 없었어. 발톱에 컬러가 완전 없어졌어요. 그래서 깜짝 놀랐어 내가. 어떻게 이런 일이 있나 싶어갖고. 근데 나는 영양제도 안 먹고 아무것도 없는데 병원 가서 치료한 적도 없는데 그러면 이것밖에 없잖아요. 그러면 사실은 네일 아트를 하시는 분들은 그런 발이면 좀 만지는 거를 꺼려하시지 그렇죠. 않아요? 그래서 내가 그렇죠. 네, 그래서 눈치가 거의 그래서 내가 2달에 한 번씩 이제 그 샵을 바꿨지. 샵을 바꿔가면서 같이. 미안해서. 그런 것중에 그래서 있으셨구나. 12월 달은 그 아가씨가 하는 말은 어디서 다쳤나 얘기하더라고. 그렇죠. 그래서 피 들면 발톱이. 그렇게 말했는데 그때부터 증상이 좋아지고 있던 거예요. 그러니까 이제 2월 달은 완전히 없어진 거지. 발톱이 정상 색깔로 돌아왔어. 완전 하얀색. 그러면 그건 다친 게 아니라 바이러스 균이 없어진 거지. 분명히 나 균을 알고 있었어요. 거기서 균이라고 병원 가보라 했거든.
그래서 네일 아트 샵을 바꾸면서 눈치가 보이니까 두달에 한 번. 신경이 쓰이셨는데 그것도 이제 감쪽같이 없어졌고. 신기한 일이 지금 딱 눈에 보이는 게 손 안 떠는 게 눈에 보이죠? 가장 드러나는 부분이니까. 기침 밤에 기침 한 10분 정도 해야 돼. 기침도 안 하지. 그리고 발톱 없어졌지. 그 지금은 이제 이런 거는 진짜 염증이라고는 생각하거든요. 이 나오는 거. 이게 얼굴 나온 염증은 왜 생기는 거예요? 이게 볼톡스 부작용 같아요. 보톡스를 1년에 몇 번 맞으세요? 뭐 이거 이제 요즘은 안 왔는데 기존에 좀 많이 맞았죠. 많이 맞아요. 6개월에 한 번 이렇게. 그러고 보니까 지금 왼쪽 눈 쪽에 퍼렇게 빨갛게 올라오네요. 그런 게 이제 염증 이게 올라오는 우선만으로 지금 올라오고 있는 독소들이 독소들이요. 위로 올라오는 거네요. 돌아가면서 오는 것 같아요. 놀랍긴 놀랍다. 이런 케이스는 지금 더 처음이고. 그래서 너무 신기해요. 너무 신기해서 맞아요. 이거 나 혼자 먹기에는 너무 억울하죠. 그래서 전달해주고 싶은 네네, 너무. 주변분들한테. 근데 안 믿어. 주변 사람들은 믿지를 않아. 그게 안타까운 거예요, 지금 저는. 우리 가족도 너무 안타깝고. 아무튼 제가 사이토푸드를 대표님한테 전달했을 때 그냥 건강해지면 좋겠다라는 마음으로 드리긴 했는데 이렇게 많은 변화가 이렇게 빨리 일어날 줄은 저도 생각을 못했거든요. 사실 저도 지금 사이토푸드 덕분에 뭐 머리끝부터 발끝까지 체험 사례가 너무 좋아지는 많잖아요. 네, 충분히 건강. 밴드에 들어가면은 너무너무 많은 실질 그 사례가 너무 많다 보니 대표님 너무 좋아하셨다고 하니까 제가 너무 행복해요. 감사합니다. 진심으로 축하드립니다. 이것도 복이라고 생각합니다. 그럼요. 이거를 만나는 게 진짜 최고의 복이라고 생각해요. 맞아요. 좀 저도 주변에 정말 저 사랑하는 분들한테 정말 드리고 싶은 게 근데 그분들이 안 받아들일까봐 그런지 세상에 이런 게 어딨냐고 못 믿을 것 같은데 정말 저는 드리고 싶어요. 사이토푸드를 만난 건 저도 참 너무나 감사하고 또 제품을 전달해 주면 평생 먹어야 될 것 같아. 네, 너무너무 감사한 마음은 제가 충분히 공감을 하고 우리가 살아있는 그날까지 숨을 쉬는 동안에 마셔야 되는 제품이라고 맞아요. 우리가 다 공감을 하는 부분이니까 대표님 이 제품을 꾸준히 잘 챙겨주셔서 더 건강하고 더 젊고 네. 더 이뻐지시길 더이TV가 응원하겠습니다. 지금까지 더이TV 이더이였습니다.